हेलो गाइस अंदर की नमस्कार ना पेर नितिन वेलकम बैक टू मई चैनल नितिन कोल्लूर इंतवर मैं चैनल एवरना सब्सक्राइब चेसको पोते प्लीज टू सब्सक्राइब मई चैनल अंड अला बेल आइकॉन हिट सो नेन पेटे प्रति वीडियो नोटिफिकेशन कोकेना लेट्स गेट इनटू अवर वीडियो सो ईरोजु नुंडी नेनु लीनियर इंटीग्रेटेड सर्क्यूट्स अंड इट्स अप्लिकेशन अने ओक सब्जेक्ट उन्नदी ई सब्जेक्ट एवरेवरिकंटे ईसीई वाळ्ळकु उंटुंदी अंड ट्रिपली वाळ्ळकु उंटुंदी अंड अप्लाइड इलेक्ट्रॉनिक्स एंड इंस्ट्रूमेंटेशन ग्रुप कोड़ा उन्तुंदी सो एलआईसी सब्जेक्ट नी स्टार्ट चेस्तुन्नानु मीकु टोटल इंटीग्रेटेड सर्क्यूट्स लो उन्न डीटेल्स मोत्तम कोड़ा नेनु चेप्तानु ओकेना ऑपरेशनल एम्पलीफायर्स नेक्स्ट टाइमर्स मल्टी वाइब्रेटर्स अन्नी कॉन्सेप्ट्स कोसम कोड़ा नीकु कमिंग सेशन्स लोनी नीकु डिस्कस चेयडम जरुगुतुंदी ओकेना फर्स्ट ऑफ ऑल ई वीडियो लो अयिते नेनु बेसिक लीनियर इंटीग्रेटेड सर्क्यूट कोसम अंड डिस्क्रीट सर्क्यूट अंटे एंटी अडवांटेजेस ऑफ लीनियर इंटीग्रेटेड सर्क्यूट्स एंदुकु असलु मनं एंदुकु लीनियर इंटीग्रेटेड सर्क्यूट्स की यूज चेस्तुन्नाम అండ్ వాటి యొక్క డిసడ్వాంటేజెస్ ఏంటి అవన్నీ కూడా ఈ వీడియోలో మీకు డిస్కస్ చేయబోతున్నాం ఓకేనా లెట్స్ స్టార్ట్ అవర్ వీడియో సో ఫస్ట్ చూద్దాం మనం సో ఫస్ట్ ఇంటిగ్రేటెడ్ సర్క్యూట్ మీ డిఫినేషన్ చూసుకున్నట్లయితే ఇంటిగ్రేటెడ్ సర్క్యూట్ ని మనం మైక్రో ఎలక్ట్రానిక్ సర్క్యూట్ ఆర్ మైక్రో చిప్ ఎందుకంటే ఇంటిగ్రేటెడ్ సర్క్యూట్ ని మనం మైక్రో ఎలక్ట్రానిక్ సర్క్యూట్ కింద గాని మైక్రో చిప్ గాని కింద గాని పిలుస్తాం ఎందుకంటే దీనికి ఆ పేరు వచ్చింది ఇంటిగ్రేటెడ్ సర్క్యూట్ అనేది చాలా చిన్న సర్క్యూట్ నార్మల్ గా డిస్క్రీట్ సర్క్యూట్స్ ఉంటాయి డిస్క్రీట్ సర్క్యూట్స్ చాలా పెద్ద పెద్ద ఉంటాయి బట్ కమింగ్ టు ఇంటిగ్రేటెడ్ సర్క్యూట్ అనేది చాలా చిన్న సర్క్యూట్ చాలా చిన్నగా ఉంటుంది ఎందుకంటే దానిలో ఉన్న ట్రాన్సిస్టర్స్ డయోడ్స్ గాని ఏవైనా అన్ని కూడా ఇంటిగ్రేట్ చేసి పెడతాం అంటే ఇంటిగ్రేట్ చేసి పెట్టడం అంటే దాని యొక్క సైజ్ ని తగ్గించేసి దాంట్లోని మనం ఒక సెమీకండక్టర్ మెటీరియల్ మీద ఆ మెటీరియల్స్ ఐ మీన్ డయోడ్స్ గాని కెపాసిటర్స్ గాని इंडक्टर्स गानी अन्नीटिनी कूडा मनं इंटिग्रेट चेस्तां सो अंदुकने नार्मल सर्क्यूट्स की इंटिग्रेटेड सर्क्यूट्स की चूसुकुन्नट्लयिते इंटिग्रेटेड सर्क्यूट्स अनेवी साइज चाला चिन्नगा उंटाई ओकेना सो फर्स्ट अयिते आईसी आल्सो कॉल्ड एज माइक्रो इलेक्ट्रॉनिक सर्क्यूट आर् माइक्रो चिप अनि अन्नारु अंड नेक्स्ट चूसुकुन्नट्लयिते एन असेंबली आफ् इलेक्ट्रॉनिक कॉम्पोनेंट्स फैब्रिकेटेड ऑन ए सिंगल चिप ओकेना असेंबली आफ् इलेक्ट्रॉनिक कॉम्पोनेंट्स इंटिग्रेटेड सर्क्यूट कूडा नार्मल सर्क्यूट लाने असेंबली अंटे ग्रूप आफ् इलेक्ट्रॉनिक कॉम्पोनेंट्स तो तैयार चेयबडुतुंदि ओकेना नेक्स्ट इन विच मिनियचराइज्ड एक्टिव डिवाइस एंड पैसिव डिवाइसेस ओकेना सो इंटीग्रेटेड सर्क्यूट लोनी मनं कंपोनेंट्स वाड़ता कदा इलेक्ट्रॉनिक कंपोनेंट्स अन्नी कूडा चिन्न साइज लो उंटाई इंटीग्रेट चेयबड़ उंटाई अंदुकने दीनि इंटीग्रेटेड सर्क्यूट्स अंटारु दीनिलो एटुवंटि कंपोनेंट्स मनं यूज चेस्तामंटे एक्टिव कंपोनेंट्स नी अंड पैसिव डिवाइसेस नी वाड़तां एक्टिव कंपोनेंट्स अंटे as all of you know that ट्रांजिस्टर्स अंड डायोड्स अंड पैसिव कंपोनेंट्स अंटे मी अंदरिकी तेलुसु कैपेसिटर्स अंड रेसिस्टर्स ओकेना सो वीटिनी मनं इंटिग्रेट चेस्तां ओक इंटिग्रेटेड सर्क्यूट लोनी सिलिकॉन सेमीकंडक्टर मेटीरियल तीसुकोनी आ सिलिकॉन सेमीकंडक्टर मेटीरियल तीसुकुन्न तर्वात इंटिग्रेटेड सर्क्यूट काबट्टी एवैते डायोड ट्रांजिस्टर रेसिस्टर कैपेसिटर्स उन्नायो अवि सेम साइज तीसुकोकुंडा VLSA टेक्नोलॉजी यूज चेसुकोनी VLSA इंटिग्रेशन मनं यूज चेसुकोनी వాటి యొక్క సైజ్ అనేవి చాలా మినియేచర్ చేస్తాం అంటే చాలా తగ్గించేస్తాం బట్ తగ్గించినా కూడా ఏవైతే నార్మల్ సైజ్ లో ఉన్న ట్రాన్సిస్టర్ డయోడ్ కెపాసిటర్ వర్కింగ్ ఉంటుందో మనం సైజ్ తగ్గించినా కూడా సేమ్ వర్కింగ్ పర్ఫార్మెన్స్ అనేది ఆ డివైస్ అనేది మనకి ఇవ్వడం జరుగుతుంది ఓకేనా ఆ యాక్టివ్ అండ్ పాసివ్ కాంపోనెంట్స్ ని మనం ఒక సిలికాన్ సెమీకండక్టర్ మెటీరియల్ మీద ఇంటిగ్రేట్ చేస్తాం సో ఇంటిగ్రేట్ చేయడానికి ఇక్కడ మనకి ఫోటోలిథోగ్రఫీ అని చెప్పి ఒక ప్రాసెస్ ని వాడతాం ఈ ఫోటోలిథోగ్రఫీ ప్రాసెస్ ఏంటంటే ఇప్పుడు ఏవైతే మనం ట్రాన్సిస్టర్స్ రెసిస్టర్స్ ని వాడుతాం కదా ఆ రెసిస్టర్స్ అవన్నీ కూడా వాటి యొక్క షేప్స్ ని తీసుకురావడానికి ఒక సిలికాన్ సెమీకండక్టర్ మెటీరియల్ మీద ఫోటోలిథోగ్రఫీ అని ప్రాసెస్ ని మనం అయితే యూస్ చేయడం జరుగుతుంది ఓకేనా ఇంటిగ్రేటెడ్ సర్క్యూట్ కి డిస్క్రీట్ సర్క్యూట్ కి మెయిన్ డిఫరెన్స్ ఏంటంటే ఇంటిగ్రేటెడ్ సర్క్యూట్ అయినట్టయితే మీకు యాజ్ ఇట్ ఇస్ గా మనం ట్రాన్సిస్టర్స్ ని డయోడ్స్ ని వాటిని బయటన తయారు చేసి దానిలో పెట్టి సోల్డరింగ్ చేసి దాన్ని డిస్క్రీట్ సర్క్యూట్ అంటారు మీరు ఇక్కడ చూసుకున్నట్లయితే చూడండి డిస్క్రీట్ సర్క్యూట్ అంటారు ఈ డిస్క్రీట్ సర్క్యూట్ కి ఇంటిగ్రేటెడ్ సర్క్యూట్ కి మెయిన్ డిఫరెన్స్ అంటే ఇదే నార్మల్ గా డిస్క్రీట్ సర్క్యూట్ లో మనం ఏం చేస్తామంటే ట్రాన్సిస్టర్ గానివ్వండి డయోడ్ గానివ్వండి అండ్ రెసిస్టర్ ఆర్ కెపాసిటర్స్ గానివ్వండి అవి ఏదైతే ఉన్నాయో మనం ముందు వాటిని మ్యానుఫ్యాక్చర్ చేయాలి మ్యానుఫ్యాక్చర్ చేసిన కాంపోనెంట్స్ అనేవి రెడీమేడ్ గా తీసుకొని ఒక PCB ఆల్ ఆఫ్ యు నో దట్ ప్రింటెడ్ సర్క్యూట్ బోర్డ్ చూడండి ప్రింటెడ్ సర్క్యూట్ బోర్డ్ ఆ ప్రింటెడ్ సర్క్యూట్ బోర్డ్ మీద మనకుంటే కదా హోల్స్ ఉంటుంది కదా ఆ హోల్స్ లోని మనం ఈ ట్రాన్సిస్టర్ టెర్మినల్స్ ని కూడా ప్లేస్ చేసి ఆ సర్క్యూట్ లో మనం సోల్డరింగ్ అయితే చేయాల్సి ఉంటుంది సో ఇంటిగ్రేటెడ్ సర్క్యూట్ అనుకున్నట్టయితే వాటికి సోల్డరింగ్ అవసరం లేదు ఏదైతే నేను ఇప్పుడు చెప్పాను ఫోటోలిథోగ్రఫీ ప్రాసెస్ ద్వారా మనం ఆ సెమీకండక్టర్ సిలికాన్ మెటీరియల్ మీద ఒక
ఆ ఫామ్ అనేది మనం అలాగా ట్రాన్సిస్టర్స్ కానీ డయోడ్స్ కానీ ఇంటిగ్రేట్ చేసి మనం చూపించేయచ్చు. సో హల్డరింగ్ అవసరమే ఉండదు, ఒక ప్రింట్ లాగా పడిపోతుంది. మీరు ఆల్రెడీ మన మైక్రో ప్రాసెస్ ఫోన్లో యూస్ చేస్తారు కదా, మైక్రో ప్రాసెస్ మీరు కనుక దాన్ని ఓపెన్ చేసి చూసినట్టయితే సేమ్ ఈ ఇంటిగ్రేటెడ్ సర్క్యూట్స్ లానే ఉంటాయి మైక్రో ప్రాసెస్ కూడా. ఆ లోపల కనెక్షన్స్ కూడా ఎలా ఉంటాయి అంటే అన్నీ కూడా ఒక ప్రింట్లా ఉంటాయి, అంతేగాని ఎక్కడ సాల్డరింగ్ చేసినట్టు ఉండదు. అదే మనం డిస్క్రీట్ సర్క్యూట్ చూసుకున్నట్టయితే ఈ ట్రాన్సిస్టర్స్కి డయోడ్స్కి మనం ఇంటర్ కనెక్షన్ చేయాలనుకున్నట్టయితే నార్మల్గా ఇప్పుడు కాపర్ వైర్స్ ఉంటాయి కదా, కండక్టింగ్ కాపర్ వైర్స్, ఆ కండక్టింగ్ కాపర్ వైర్స్ అనేవి మనం తీసుకొచ్చి వాటితోని ట్రాన్సిస్టర్ టెర్మినల్స్ నుంచి డయోడ్ టెర్మినల్స్ వరకు మనం ఇంటర్ కనెక్షన్ ఇవ్వాలి. సో డిస్క్రీట్ సర్క్యూట్లో ఎప్పుడూ కూడా మనకి చాలా పెద్దది ఉంటుంది, ఎందుకంటే కండక్టింగ్ వైర్స్ కనిపిస్తాయి, ట్రాన్సిస్టర్స్ కూడా మనం ఇంటిగ్రేట్ చేయట్లేదు, సేమ్ సైజ్లో మాత్రమే మనం తీసుకుంటున్నాం. సో అందుకని ఎప్పుడు కూడా మనకి డిస్క్రీట్ సర్క్యూట్ అనేది చూడండి, ఇది డిస్క్రీట్ సర్క్యూట్ చాలా పెద్దది ఉంటుంది. ఓకేనా, డిస్క్రీట్ సర్క్యూట్స్ ఎప్పుడు కూడా చాలా పెద్ద ఉంటుంది, ఎందుకంటే ఇవి మీరు చూసుకున్నట్టయితే ప్రింటెడ్ సర్క్యూట్ బోర్డ్ కదా. ఈ ప్రింటెడ్ సర్క్యూట్ బోర్డ్ మీద మనం ఏం చేస్తామంటే ఇక్కడ చూసుకున్నట్టే హోల్స్ ఉన్నాయి, ఇక్కడ ఒక ట్రాన్సిస్టర్ని పెట్టినట్టయితే 3 టెర్మినల్స్ ఉంటాయి, అదే కనుక ఇక్కడ ఇంకో డయోడ్ ఉంది, ఇక్కడ డయోడ్ని ప్లేస్ చేస్తాం. సో ఇలా డయోడ్ ఉంది, ఈ డయోడ్ని ప్లేస్ చేసినట్టయితే దీని యొక్క ఇంటర్ కనెక్షన్ మనం ఏమైనా ఇవ్వాలనుకున్నట్టయితే ఇలా టెర్మినల్స్ని తీసుకొచ్చి మనం కండక్టింగ్ వైర్స్తో కలుపుతాం. సో అందుకని చూడడానికి చాలా పెద్దది కూడా, బల్కీగా ఉంటుంది, చాలా పెద్దది ఉంటుంది. వెన్ కమింగ్ టు లీనియర్ ఇంటిగ్రేటెడ్ సర్క్యూట్ అయితే మనం ఏం చేస్తామంటే, ఫర్ సపోజ్ చూసుకోండి ఇదే ఒక ఐసీ అనుకున్నట్టయితే ఈ ఐసీ మీద మనం ఏమైనా ట్రాన్సిస్టర్స్ అవన్నీ కూడా మీకు ఆల్రెడీ చెప్పాను చాలా చిన్నవి ఉంటాయని చెప్పాను, ఇవి కూడా మనకు అసలు కనిపించవు, అంత ప్రింట్ అయిపోతాయి. దీని మధ్యన కావాల్సిన ఇంటర్ కనెక్షన్స్ కూడా అన్నీ ఒక కాపర్ ప్రింటింగ్ అనేది జరుగుతుంది. దీని ప్రాసెస్ ఏం చెప్పాను, ఫోటోలిథోగ్రఫీ. ఓకేనా, ఫోటోలిథోగ్రఫీ ప్రాసెస్ యూజ్ చేసి ఇలా చేస్తారు. సో మీకు అర్థమై ఉంటుంది కదా ఇంటిగ్రేటెడ్ సర్క్యూట్కి మనం అందుకనే వచ్చాం. ఓకేనా, నెక్స్ట్ ఎగ్జాంపుల్స్ ఆఫ్ ఇంటిగ్రేటెడ్ సర్క్యూట్స్ కనుక మనం చూసినట్టయితే మైక్రో ప్రాసెసర్స్ అండ్ మైక్రో కంట్రోలర్స్. ఈ మైక్రో ప్రాసెసర్స్ అండ్ మైక్రో కంట్రోలర్స్ అనేవి ఎగ్జాంపుల్స్, బెస్ట్ ఎగ్జాంపుల్స్ ఆఫ్ ఇంటిగ్రేటెడ్ సర్క్యూట్స్. కమింగ్ మీకు ఎగ్జాంపుల్లో మీకు ఎక్స్ప్లెనేషన్ ఇవ్వాలనుకుంటే, ఇప్పుడు ప్రెజెంట్ మనం మొబైల్స్ వాడుతున్నాం కదా, ఈ మొబైల్స్ అన్నింటిలో కూడా మనం మైక్రో ప్రాసెసర్స్ని యూస్ చేస్తున్నాం. ఈ మైక్రో ప్రాసెసర్ అనేది ఒక ఇంటిగ్రేటెడ్ సర్క్యూట్, దీంట్లో నెంబర్ ఆఫ్ ట్రాన్సిస్టర్స్ అనేవి ఫోటోలిథోగ్రఫీ ప్రాసెస్ ద్వారా ఒక సిలికాన్ మెటీరియల్ మీద ప్రింట్ అయ్యి ఉంటాయి. నెంబర్ ఆఫ్ ట్రాన్సిస్టర్స్ అనేవి విఎల్ఎస్ఏ టెక్నాలజీ వాడతాం, అంటే ట్రాన్సిస్టర్ అనేది డిస్క్రీట్ సర్క్యూట్ లాగా పెద్దది ఉండదు, స్మాల్ సైజ్ చేసి మనం ప్రింట్ చేయడానికి ఫోటోలిథోగ్రఫీ ప్రాసెస్ని అయితే వాడతాం. సో దానికి ఎగ్జాంపుల్స్ మైక్రో ప్రాసెస్ అండ్ మైక్రో కంట్రోలర్స్. మైక్రో కంట్రోలర్స్కి వచ్చేసరికి వాషింగ్ మిషన్స్ కానీ రిఫ్రిజిరేటర్స్ కానీ ఒక స్పెసిఫైడ్ ఆపరేషన్ చేయడానికి మనం మైక్రో కంట్రోలర్ వాడతాం. సో ఈ మైక్రో కంట్రోలర్ కూడా ఇంటిగ్రేటెడ్ సర్క్యూటే, దీని లోపల కూడా ట్రాన్సిస్టర్స్ అండ్ డయోడ్స్ అవన్నీ కూడా ఇంటిగ్రేట్ అయ్యి ఉంటాయి. ఇది ఎగ్జాంపుల్స్ ఆఫ్ ఇంటిగ్రేటెడ్ సర్క్యూట్స్. వెన్ కమింగ్ టు డిస్క్రీట్ సర్క్యూట్, డిస్క్రీట్ సర్క్యూట్కి ఎగ్జాంపుల్స్ చూసుకున్నట్టయితే మనం అమ్మీటర్ అండ్ వోల్ట్ మీటర్. మీరు ల్యాబొరేటరీస్లో చూసుకుంటే అమ్మీటర్ అండ్ వోల్ట్ మీటర్ ఒకవేళ ఓపెన్ చేసి చూసినట్టయితే జస్ట్ ఒక పీసీబీ ఉంటుంది, ప్రింటెడ్ సర్క్యూట్ బోర్డ్ మాత్రమే ఉంటుంది. ఆ బోర్డ్ పైన నెంబర్ ఆఫ్ రెసిస్టర్స్, ఇంటిగ్రేట్ చేసిన రెసిస్టర్స్ కాదు, యాజ్ ఇట్ ఈస్ నార్మల్ సైజ్ ఎలా ఉంటాయో సేమ్ సైజ్ రెసిస్టర్స్ని మాత్రమే మనం దాంట్లో ప్లేస్ చేస్తాము. అండ్ దాని సర్క్యూట్ కూడా చూసుకున్నట్టయితే చాలా పెద్దగా ఉంటుంది, ఎప్పుడైనా చూసుకున్నారు కదా అమ్మీటర్ చాలా పెద్దగా ఉంటుంది. అండ్ కమింగ్ టు మైక్రో ప్రాసెసర్ చాలా చిన్నది ఉంటుంది, విడ్త్ కూడా చాలా తక్కువ ఉంటుంది. ఇదే ఇంటిగ్రేటెడ్ సర్క్యూట్కి అండ్ డిస్క్రీట్ సర్క్యూట్కి మెయిన్ డిఫరెన్సెస్. ఓకేనా, ఎవరికైనా రాసుకోవాలనుకుంటే కీ పాయింట్స్ అన్నీ కూడా మీరు నోట్ చేసుకోండి. సో ఇప్పటివరకు మనం ఇంటిగ్రేటెడ్ సర్క్యూట్ అంటే ఏంటి, డిస్క్రీట్ సర్క్యూట్ అంటే ఏంటి, వాటి మధ్య డిఫరెన్సెస్ ఏంటో కూడా చూసాం. ఇప్పుడు ఏదైనా మనం ఒకటి నేర్చుకుంటున్నాం అంటే దాని అడ్వాంటేజ్ ఏంటి, దాని డిసడ్వాంటేజ్ ఏంటి కూడా మనం నేర్చుకోవాలి. ఆల్రెడీ అప్లికేషన్స్ కూడా నేను చెప్పాను ఇంటిగ్రేటెడ్ సర్క్యూట్స్. సో నౌ కమింగ్ టు అడ్వాంటేజెస్. ఓకే, అడ్వాంటేజెస్ ఆఫ్ ఇంటిగ్రేటెడ్ సర్క్యూట్. ఇంటిగ్రేటెడ్ సర్క్యూట్స్ అడ్వాంటేజెస్ ఏంటంటే లో పవర్ కన్జప్షన్. లో పవర్ కన్జప్షన్ ఎందుకు అంటున్నానంటే మనం యూజ్ చేసే కాంపనెంట్స్ ఏవైతే ఉన్నాయో అవన్నీ కూడా ఇంటిగ్రేట్ చేస్తామని చెప్పాను కదా ఇంటిగ్రేటెడ్ సర్క్యూట్లో. సో అవన్నీ కూడా చాలా స్మాల్ సైజులో ఉంటాయి, స్మాల్ సైజులో ఉంటాయి కాబట్టి దాని యొక్క పవర్ కన్జప్షన్ కూడా చాలా తగ్గిపోతుంది. సో అందుకనే మనం లో పవర్ కన్జప్షన్ అని చెప్తున్నాం. ఓకేనా, నెక్స్ట్ లో కాస్ట్. లో కాస్ట్ ఎందుకు అంటున్నామంటే మనం చాలా ఎక్కువ నెంబర్ ఆఫ్ ఐసీస్ని మనం ప్రొడ్యూస్ చేయగలం. ఒక మైక్రో ప్రాసెసర్, ఒక నార్మల్గా ఒక ఐసీని తీసుకున్నామంటే దాని యొక్క ప్రొడక్షన్ ఎక్కువ ఉంటుంది, ఎందుకంటే దానిలో వాడే మనం కాంపనెంట్ సైజ్ అనేది చాలా తక్కువ. సో అందుకని అంత ప్రొడక్షన్ ఎక్కువ ఉన్నప్పుడు ఎక్కువ ప్రొడక్షన్, ఏదైనా ఎక్కువ వస్తువు ఎక్కువసార్లు దొరికింది అనుకోండి మనకి దాని కాస్ట్ అనేది తగ్గిపోతుంది. సో అందుకనే మనం లో కాస్ట్ అని చెప్తున్నాం. నెక్స్ట్ హై ప్రొడక్షన్ ఎబిలిటీ, చెప్పాను కదా దానిలో వాడే కాంపనెంట్స్ అన్నీ కూడా చాలా చిన్న సైజులో ఉంటాయి, చిన్న సైజులో ఉండడం బట్టి మనం ఎక్కువ ప్రొడక్షన్ అనేది ఇచ్చే ఛాన్సెస్ ఉన్నది, అంటే ఎక్కువ మ్యానుఫ్యాక్చర్ చేయొచ్చు. సో అందుకనే హై ప్రొడక్షన్ ఎబిలిటీ అని కూడా నేను చెప్తున్నాను. నెక్స్ట్ పాయింట్ ఏంటంటే వెరీ స్మాల్ ఇన్ సైజ్. ఐసీ కూడా చాలా స్మాల్ ఇన్ సైజ్, ఎందుకంటే ఇంటిగ్రేట్ చేస్తున్నాం,
ప్రతి పాయింట్ కూడా దీనికి రిలేటెడే ఉంటుంది. ఐసీ అనేది చాలా స్మాల్ సైజ్. ఎందుకు చేస్తున్నాం అంటే ఇంటిగ్రేట్ డివైసెస్ అనేవి కూడా చాలా చిన్న సైజులో మనం ప్రిపేర్ చేస్తున్నాం కాబట్టి దాన్ని స్మాలింగ్ సైజ్ అని చెప్తున్నాం. నెక్స్ట్ లెస్ వెయిట్. ఆబ్వియస్గా ఉంటుంది, ఇంటిగ్రేట్ చేస్తున్నాం కాబట్టి దాని వెయిట్ తగ్గిపోతుంది కదా, సో అందుకనే లెస్ వెయిట్ అని చెప్తున్నాం. అండ్ ఇంక్రీజ్డ్ అక్యురసీ. మనం వాడే కాంపనెంట్స్ అన్నీ కూడా చాలా చిన్నగా వాడుతున్నాం, చాలా చిన్న చిన్న డివైసెస్, సో దాని యొక్క లైఫ్ టైమ్ అనేది చాలా ఎక్కువగా ఉంటుంది. సో అందుకనే ఇంక్రీజ్డ్ యాక్యురసీ అని చెప్పి రాసాం. దానివల్ల ఎటువంటి డిస్టర్బెన్సెస్ అనే ఒక ట్రాన్సిస్టర్ వర్కింగ్ అనేది ఇంకో ట్రాన్సిస్టర్ వర్కింగ్లోని ఇంటిగ్రేటెడ్ సర్క్యూట్లో ఎప్పుడూ కూడా ఎఫెక్ట్ చూపించదు. దానివల్ల ఏమవుతుంది, ఒక ట్రాన్సిస్టర్ వర్కింగ్ ఇంకో దాని మీద ఎఫెక్ట్ చూపించలేనప్పుడు ఒక వర్కింగ్ అనేది లైఫ్ టైమ్ అనేది పెరుగుతుంది. సో అందుకని ఇంక్రీజ్డ్ యాక్యురసీ అని చెప్పి మనం తెలుసుకుందాం. ఓకేనా, ఇప్పటి వరకు అడ్వాంటేజెస్ చూసారు. నౌ కమింగ్ టు డిసడ్వాంటేజెస్. డిసడ్వాంటేజెస్ ఏంటంటే మెయిన్ ఐసీలో మనకి చూసుకున్నట్టయితే ఇఫ్ ఎనీ కాంపనెంట్ ఇన్ ఐసీ డ్యామేజెస్ హోల్ ఐసీ డ్యామేజ్డ్. ఫర్ సపోజ్ మన మైక్రో ప్రాసెసర్నే కన్సిడర్ చేసుకుంటే ఐసీ కింద, మన మైక్రో ప్రాసెసర్ ఒక అప్లికేషన్ కోసం తీసుకున్నాం, ఏదో ప్రాసెసింగ్ చేయాలి కంప్యూటర్లో, ఇచ్చిన ఇన్పుట్కి అవుట్పుట్కి రావాలి, ఇచ్చిన ఇన్పుట్ ప్రకారం అవుట్పుట్ రావాలని చెప్పి మనం ఒక రిక్వైర్మెంట్ అనుకది, అదొక అప్లికేషన్, సో తీసుకున్నాం. ఇప్పుడు ఆ మైక్రో ప్రాసెసర్లో వాటి ట్రాన్సిస్టర్ కానీ డయోడ్ కానీ ఏదైనా ఒక్కటి డ్యామేజ్ అయిందనుకో, హోల్ ఐసీని మనం డ్యామేజ్ అయిపోయినట్టే, దేనికి పనికిరాదు ఇంకా. ఎందుకు అనుకున్నట్టయితే అన్ని ఇంటర్ కనెక్ట్ అయి ఉంటాయి ఒక సింగిల్ పాత్ మీద కాపర్ వైర్తోని. ఫోటోలిథోగ్రఫీ ప్రాసెస్ అని చెప్పాను కదా, అన్నీ కూడా ఇంటర్ కనెక్ట్ అయి ఉంటాయి. ఎక్కడైనా ఒక డ్యామేజ్ అయితే ఆ నెక్స్ట్ కనెక్షన్స్ అన్నీ కూడా డ్యామేజ్ అయిపోతాయి. సో హోల్ ఐసీ అనేది మనం రీప్లేస్ చేసేయాలి. ఫర్ సపోజ్ డిస్క్రీట్ సర్క్యూట్స్లో ఇది ఒక చిన్న అడ్వాంటేజ్ ఏంటంటే, ఇప్పుడు మామూలుగా డిస్క్రీట్ సర్క్యూట్స్ మీరు చూసుకున్నట్టయితే చూడండి, ఇది ఒక పీసీబీ అని చెప్పాను కదా, ఇక్కడ ఒక ట్రాన్సిస్టర్ పెట్టుకున్నాం, ఇక్కడ ఇంకో ట్రాన్సిస్టర్ పెట్టుకున్నాం. ఫర్ సపోజ్ డిస్క్రీట్ సర్క్యూట్లో మనం ఇంటర్ కనెక్షన్ ఉన్నది, ఇంటర్ కనెక్షన్స్ ఇలా ప్లేస్ చేసాం, ఇది ఒకవేళ డ్యామేజ్ అయిపోయింది. సో డ్యామేజ్ అయిపోతే మనం ఈజీగా దాన్ని సోల్డరింగ్గా చేస్తాం, సోల్డరింగ్ చేస్తాం కాబట్టి దాన్ని సోల్డరింగ్ గన్తో మనం రిమూవ్ చేసేసి మళ్ళీ ఒక కాంపనెంట్ మనం ఇక్కడ రీప్లేస్ చేసుకోవచ్చు అండ్ ఇంటర్ కనెక్ట్ చేసుకోవచ్చు. ఇది ఒక అడ్వాంటేజ్. ఎల్ఐ ఇంటిగ్రేటెడ్ సర్క్యూట్లో మాత్రం ఇలాంటిది ఉండదు, ఎందుకంటే ఇది ఒక పాత్ కాబట్టి మనకు అసలు ఛాన్సే లేదు హోల్ ఐసీ డ్యామేజ్ అవుతుంది. నెక్స్ట్, ఇండక్టర్స్ ట్రాన్స్ఫార్మర్స్ కెనాట్ ఫ్యాబ్రికేట్ ఆన్ ఐసీ. ఈ ఇంటిగ్రేటెడ్ సర్క్యూట్లో మరొక డిసడ్వాంటేజ్ ఏంటంటే ఇండక్టర్స్ని ట్రాన్స్ఫార్మర్స్ని మనం ఆ సింగిల్ సిలికాన్ చిప్ మెటీరియల్ మీద ఇంటిగ్రేట్ చేయలేము. ఎందుకంటే ఇండక్టర్స్ ట్రాన్స్ఫార్మర్స్ వాటి రేంజ్ పెరుగుతున్న కొద్దీ వాటి సైజ్ పెరిగిపోతాయి, సైజ్ పెరిగిపోతే అండ్ దాని వర్కింగ్కి కూడా, ఇప్పుడు ఇండక్టర్ ట్రాన్స్ఫార్మర్ వర్కింగ్ కూడా కొంచెం స్పేస్ ఆక్యుపేషన్ ఉంటుంది. ఫర్ సపోజ్ ఇండక్టర్ నుండి ట్రాన్స్ఫార్మర్స్ నుంచి మనకు తెలుసు ఇండక్టెన్స్ అనేది ఫ్లక్స్, మ్యాగ్నెటిక్ ఫ్లక్స్ అనేది బయటకు వస్తుంది. ఈ ఫ్లక్స్ వల్ల పక్కనున్న డివైసెస్, ఇంటిగ్రేటెడ్ సర్క్యూట్స్ అంటే మనం చిన్న స్క్వేర్ ఏరియాలో, ఈ ఏరియాలోనే నెంబర్ ఆఫ్ ట్రాన్సిస్టర్స్ మిలియన్స్లో మనం ఇంటిగ్రేట్ చేస్తాం కాబట్టి ఈ ఇండక్టర్స్ ట్రాన్స్ఫార్మర్ పెట్టడం వల్ల మ్యాగ్నెటిక్ ఫ్లక్స్ డెవలప్ అయ్యి వీటి మీద ఎఫెక్ట్ చూపించే ఛాన్సెస్ ఉన్నాయి. సో హోల్ ఐసీ కూడా డ్యామేజ్ అయిపోద్ది దానివల్ల. సో అందుకనే ఇండక్టర్స్ని ట్రాన్స్ఫార్మర్స్ని మనం ఫ్యాబ్రికేట్ అయితే చేయలేం. ఓకేనా, నెక్స్ట్ పాయింట్ చూసుకున్నట్టయితే కెపాసిటర్స్, 30 pF అండ్ అబౌవ్ కెపాసిటర్స్ ఆర్ నాట్ ఫ్యాబ్రికేటెడ్. మనం ఐసీ మీద 30 pF కన్నా తక్కువ ఉన్న కెపాసిటర్ రేంజ్ని మాత్రమే మనం ఫ్యాబ్రికేట్ చేయగలం. అంతకన్నా పెద్దగా ఉన్న, ఐ మీన్ 30 pF ఎప్పుడైతే ఎక్సీడ్ అయ్యిందో కెపాసిటర్ రేంజ్ అనేది మనం ఐసీ మీద ఫ్యాబ్రికేట్ చేయలేం. ఎందుకు అన్నట్టయితే 30 pF తర్వాత ఉన్న కెపాసిటర్స్ అన్నీ కూడా చాలా లార్జ్ ఇన్ సైజ్ ఉంటాయి, మనం వాటిని ఇంటిగ్రేట్ చేసే అంత టెక్నాలజీ ఇంకా మన దగ్గర లేదు. సో అందుకని చెప్పి మనం ఐసీ మీద ఫ్యాబ్రికేట్ చేయలేం. సో అడ్వాంటేజెస్, డిసడ్వాంటేజెస్, ఇంటిగ్రేటెడ్ సర్క్యూట్, డిస్క్రీట్ సర్క్యూట్. సో ఈ 4 కాన్సెప్ట్స్ అయితే మీతో ఈరోజు నేను డిస్కస్ చేయడం జరిగింది. అండ్ నెక్స్ట్ కమింగ్ వీడియోస్లో మీకు ఆపరేషనల్ యాంప్లిఫైయర్స్ అండ్ లెవెల్స్ ఆఫ్ ఇంటిగ్రేషన్, ఇంకా రిమైనింగ్ కాన్సెప్ట్స్ అన్నీ కూడా రోజుకొక వీడియో చెప్పిన మీకు అప్లోడ్ చేయడం జరుగుతుంది. ఓకేనా గైస్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ అలానే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి గైస్. ఓకేనా, థ్యాంక్ యూ గైస్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.